พี่น้อง ปีนี้เป็นปีที่ปัง เป็นปีที่ดังสุดๆ ของอีสานนครศิลป์ พี่น้องเอ๋ย เป็นวงหมอลำขนาดใหญ่ที่มาแรง ของเฮียน้อยกับบอสโนด งานนี่ติดกัน โอ้ย เป็น 200 งานฤดูกาลนี่ พี่น้องเอ๋ย ไปวันที่ 6 ไปแสดงอยู่หนองดอนกอย ตำบลหนองฮี อำเภอหนองฮี จังหวัดร้อยเอ็ด โอ้ย แสดงหลายงานติดกันหลายจนว่าเคียงไฟน็อก เล่นไปดีๆ เคียงไฟน็อก ไปต่อบ่ได้ พะนะว่าต้องหยุดพักแป๊บหนึ่ง เขาเจ้าก็ปรับปรุงอะไรทำไม หลังจากปรับปรุงได้แล้ว พิธีกรประกาศเลยว่า เราจะชดเชยให้ถึง 7 โมงเช้า ป๊าด สตาฟเด้อ บ่เป็นธรรมดาเด้อ คณะอื่นสัญญาฮอด 6 โมงกับ 6 โมง อันนี้แสดงให้ต่อถึง 7 โมง เขาเจ้า โอ้ย เต้ยกันสุดๆ ม่วนกันเป็นตาหน่าย พี่น้องเอ้ย บุญบั้งไฟ บุญบั้งไฟ บัตรละ 120 บาท คนแห่เข้าไปโคบโคบ อุ้ย เขาเจ้าว่าเป็น 3,000 คนพุ้นเด้ คืนวันที่ 6 กัน พี่น้องเอ๋ย เพราะว่าอีสานนครศิลป์กำลังมาแฮง พี่น้องเอ๋ย ย่าแม่พญานี่ เป้ารัศมี พระเอกที่กำลังมาแรงในตอนนี้ สามพระเอกคนรุ่นใหม่แห่งอีสานนครศิลป์ ไม่ว่าจะเป็นนนท์ อดิรุทธ ดอนล่า ธนาดุล จุ้ย นิติชัย นิติชัย พี่น้องเอ๋ย แล้วก็ตาอีสาธิตนี่ก็ โอ้ย หล่อจ่างดี มีแต่พระเอกกำลังมาแรง พระเอกอีสานนครศิลป์ พี่น้อง โดยบอสโนดกับเฮียหน่อย แล้วก็บริหารโดยแม่ใหญ่หัน ส่วนใหญ่เฝ้าวงสิเป็นแม่ใหญ่หัน ผู้คักแน่ทางด้านหมอลำ แล้วก็บริหาร บอสโนดน่ะเนาะ เป็นผู้ลงทุนเป็นส่วนใหญ่ พี่น้องเอ๋ย แล้วก็มีบอสหน่อยพร้อม เฮียหน่อยพร้อม หลังจากเฮียหน่อยเพิ่นออกจากเสียงอีสานมา เพิ่นก็มาตั้งอีสานนครศิลป์ โดยได้รับความร่วมมือจากบอสโนด แล้วก็แม่ใหญ่หันเป็นผู้ดูแล พี่น้อง เพราะว่าเฮียหน่อยลาวธุรกิจลาวหลาย บอสโนดก็ธุรกิจหลาย ผู้เฝ้าวงแม่ใหญ่หัน เป็นผู้บริหาร สามบอสด้วยกัน อย่างยิ่งใหญ่อลังการ ฤดูกาลนี้งาน 200 กว่างาน จนว่าเคียงไฟน็อก พี่น้องเอ๋ย เป็นกำลังใจให้เด้อ คนไปเบิ่งแตกโคบโคบ ก็ยังว่าพระเอกก็มีแต่คนหล่อๆ เนาะเฮ้ย เป็นศิลปินรุ่นใหม่ นางเอกก็มีแต่คนสวยๆ แม่พญาโตเป้งโตหลักคือเป้ารัศมี เจ้าของผลงานเพลงดาราคืนเดียว แต่ก่อนนี่อยู่ระเบียบวาทะศิลป์ โอ้ย สุดยอดเด้อ มีแต่โตแม่ๆ มีโตเป้งๆ อีสานนครศิลป์น่ะ แสดงวันที่ 6 คนก็บ่หนี ไฟดับคนก็บ่หนี นั่งถ่าจนว่าปั่นไฟขึ้นใหม่ นำต่อจนฮอด 7 โมงเช้า ยิ่งใหญ่อลังการกับงานบุญบั้งไฟบ้านดอนกอย ตำบลหนองฮี อำเภอหนองฮี จังหวัดร้อยเอ็ด พี่น้องเอ๋ย เป็นกำลังใจให้อีสานนครศิลป์ ปีหน้าให้ปังๆ ให้ดังๆ ให้ปานพลุแตกกว่าเก่าเด้อ เป็นแรงเอิกแรงใจให้หมอลำสู่ผู้สู่คน ผู้ข้าเสียงคือเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ